코골이 남성은 발기부전 위험이 높다. 하버유 CLA 메디컬 센터 연구에 따르면 그렇습니다. 수면 부족 남성의 고환 크기는 수면이 충분한 남성의 약 절반에 그쳤습니다. 고환이 작아서 남성 호르몬인 테스토스테론 분비도 감소했습니다. 결국 발기의 질과 생식 기능이 떨어졌습니다. 코골이 그리고 많이 동반하는 수면 무호흡증은 수면의 질을 뚝 떨어뜨립니다. 아울러 잘 때 신체의 산소가 부족해져서 음경 내 발기와 관련된 혈관과 조직을 손상시키고 음경 해면체 조직의 이완을 방해해서 발기부전에 영향을 줍니다. 다른 연구에서도 수면 무호흡증 환자의 75%가 발기부전 증상을 보였는데 양압기 치료 후 대부분 개선됐습니다.